আরেগ্গুয়া বিষয় অনত্তুন জাইনতাম চাই যে এই পশু কোরবানির আগের দিন মারা গেইয়ে, এক্ষেত্রে করণীয় কি? এহন কোরবানি পশু মারা গেলে, কোরবানি গরিবার আগেদি মারা গেলে, ওই একটু আগে যিবা হইলাম, অসুস্থ অইলে যেন আবার বিকল্প লাগের, ওই ঠিক মারা গেলে ওত্তু আরগো কিনন ফরিবো। তো দহলে খরচ গরি কিনন ফরিবো। যদি কোরবানি ফরজ অই থাকে, ফরজ অই থাকে, তহন আরগো কিনন ফরিবো। তবে ইয়ত উগ্গুয়া মসালা আছে, ইবা অইলদে হনকিয়ে কোরবানির পশু কিনিয়েরে ইবা বাঁচি গিয়ে গই। এন সমত অইতে ইবা যদি ব্যক্তি ইবাত্তে আগত্তুন কোরবানি ফরজ অইয়ে দে এইল্লা অয়, তইলে বাঁচি গিয়ে দে এত্তে আর আরগো কিনন ফইত্তো ন। আর যদি ওত্তে আগে থাকতে কোরবানি ফরজ ন অয়, নিজত্তুন ও গরের, ফরজ ন অয়, নিজে নিজে ও গরের দে, এন সমত ওত্তে আর উগ্গুয়া কিনন ফরিবো কোরবানির আগদি। এর ভিতর যদি আবার বাঁচি গিয়ে দে ইবা যদি আবার ফা যায়, এহন কিন্নে দে ইবাও দঅন ফরিবো, বাঁচিয়েরে তোয়াই ফাইয়ে দে ইবাও দঅন ফরিবো। আর যদি ফইসা, আগত্তুন ফইসা লয়, মানে ফরজ অইয়ে দে এইল্লা অয়, এন সমত ও আরগো কিন্নি, মনে গরন, এন সমত ওই বাঁচি গিয়ে দে ইবাও ফা গিয়ে। এহন ওত্তে দুনিবা দঅন ফইত্তো ন, উগ্গুয়া দঅন ফরিবো দে। তো ইন মধ্যে এতাল্লাই বুলি উগ্গুয়া লুজুম, উগ্গুয়া ইলতেজাম, উগ্গুয়া কোরবানি নফল আছিল, কিননর হারণে ফরজ অই গিয়ে, আর উগ্গুয়া অরিজিনাল ফরজ অই গিয়ে। এতাল্লাই যারত্তে কোরবানি ফরজ অইয়ে, ইতাত্তে কোরবানি গরন্নান ওয়াজিব অইয়ে দে, ফরজ অইয়ে দে। অইন্য কিয়ে গইল্লে ইবার সমত এই রিস্ক আছে, বাঁচি গেলে বা মারা গেলে রিস্ক আছে, ওত্তে আবার কিনন ফরিত্তারে খরচ গরি।